제가 한국에서 잠실에서 신앙생활을 했어요. 私が韓国のチャムシルという地域で信仰生活をしていました。 그래서 열심히 교회 아파트 단지 안에 있는 교회입니다. 団地の中にあったマンション、団地の中にあった教会でありました。 기관에 봉사하고 있는데 어느 날 저를 지방에서 제 교회 지방에 있는 교회에 제가 학생 때 저를 지도하신 목사님이 그 옆에 단지에 이렇게 개척을 하셨어요. そういう中で私が学生の時に通っていた教会で私を指導しておられた牧師先生が今私が通っている教会の隣の団地に教会を開拓されました。 참 그분하고 이렇게 친했습니다. その方とはものすごく親しかったです。 어떤데 제가 뭐 중국 영화를 좋아하기 때문에 중국 영화를 보러 가면 그분이 보면 그분도 보고 나오다가 같이 만나고 그래요. 私は昔中国の映画も好きでしたが、映画を見て出てきたらその方も一緒に見て出てきている時に会ったりもしました。 근데 그분이 저한테 이제 전화가 와서 만나자고 그래요. でその方から私に電話がかかってきたわけです。 이제 대강 알죠? 왜 나를 만나려고 하는지. なんで電話をして一度会おうって言ったのかある程度分かりました。 역시 제가 짐작하는 대로 자기 교회에 와서 좀 도와달라는 거예요. やっぱり思っていた通り自分の教会に来てこの教会を助けてほしいということでした。 목사님이 서울에 계시다가 잠실에 와서 개척을 이제 시작하는 거죠. その牧師が新しくその地域に開拓をして始められるからです。 조금 갈등이 되더라고요. 当然私も少し葛藤をしました。 저를 학생 때 이렇게 지도해 주신 분이니까. 私を学生の時に指導してくださった方であるので、 그런데 결국은 제가 거절했습니다. しかし私はそれを嫌だと言いました。 어떻게 보면 인본주의는 우리가 지금 알겠는데 그 당시는 인본주의가 뭔지도 잘 몰랐어요. 今だったら人間主義、人本主義と言ったら何だか分かっているかもしれませんが、当時私は知りませんでした。 오늘 일부에 성령 인도를 받아야 되는데 성령 인도를 어떻게 받는지도 그 당시는 잘 몰랐어요. 今日一部聖霊の導きを受けなければいけないと言いましたが、当時は聖霊の導きをどのように受ければいいのかも分かりませんで 그러나 した。 제가 잘 신앙생활 하고 있는데 와가지고 교회를 옮겨달라. 이게 쉽게 말하면 그 하나님의 뜻이 아닌 것 같아요. 私が正しく信仰生活をしているのに牧師先生が来て教会を移してほしいというのが神の御心ではないというふうに思いました。 하나님의 인도는 좀 말씀대로 가야 되거든요. 神の導きは御言葉通りに進まなければいけません。 결국은 저는 그분을 인간적으로는 좀 안타깝지만은 그분의 말씀을 거절했죠. 人間的には申し訳ありませんが、その方の言葉に私はできないと言いました。 그리고 나서 제가 그분을 거절하고 나서 제가 그 교회에서 있다가 신학교를 들어간 거예요. そういう中、その後に私がその教会にいて、私が進学校に進むようになりました。 신학교 들어가서 공부하고 목사 된 거죠. 進学校に行って勉強して牧師となったわけです。 만약 제가 그 교회를 떠나서 저쪽 교회를 그 목사님 교회로 갔더라면 제 인생이 어떻게 될지 몰라요. もし私がその教会を離れて、その知り合いの牧師の先生の教会に行ったとしたら、私の人生がどのように変わっていたのか分かりません。 결국은 그 목사님 그 이사 온 그 단지에서도 교회 시키면 세상적으로 성공 못하고 또 어디로 가버렸어요. 結局その牧師先生は結局その開拓した地域でも成功することができずにまた他の地域へ移していきました。 우리 인생이요. 내가 어떻게 보면 선택을 잘못함으로 말미암아 우리 하나님께서 제 인생을 딱 예배해 놓은 인생이란 말이에요. 神様が私たちの人生をあらかじめ定めておかれたそのような人生であるわけです。 제 인생을 제가 자꾸 하나님의 뜻을 거역하고 불신하고 인본주의 쓰면 쓸수록 하나님께서 저에게 예배해 정해 놓으신 길을 저는 갈 수가 없는 거예요. しかし私たちが自分の考え、人間主義を使って間違った選択をすればするほど神様が私に予備された道を歩むことができなくなってしまう。 하나님께서 저를 일본에 보내시고 여러분과 만나서 일본 복음을 위해서 함께 복음도 하기를 원하는 게 하나님의 뜻일 겁니다. 神は私に対して私を日本に送り皆さんと出会い共に日本福音化をするということが神の御心であったはずです。 내가 그때그때마다 하나님 인도를 못하면은 하나님께서 나에게 분명히 하나님 예비는 길로 가도록 만들어 놓으시는데 우리가 그 길을 못 가는 거예요. 私たちがその時その時にそのような神の導きを受けられないんであれば神様が確かに予備されたその道を歩めなくなってしまいます。 그래서 내가 만약에 목사가 안 되고 지금 그러면 내가 뭐 하고 있을까?
じゃあもし当時その教会に行ったとしたら牧師にはなっていない。じゃあ今何をしているんだろうとも考え 뭐 ます。 노래방 주인하고 있을까? カラオケの店長をしているのか。 뭐 아주 아찔한 거예요, 이게. そう考えると本当にこうすごいことを感じます。 출애굽한 백성들은 하나님께서 가나안 땅으로 들어갈 수 있도록 그렇게 만들어 놓은 거예요. 出エジプトをしたイスラエルの民はカナンの地へ行けるように神様はすでに作っておかれました。 한 사람도 멸망하지 않고 가기를 원하는 게 하나님 뜻입니다. 一人も滅びることなくカナンにたどり着くのが神の御心であったでしょう。 그런데 그들이 성령 인도를 못 받은 거예요. しかし彼らは聖霊の導きを受けることができませんでした。 원망하고 불평하고 不満と不栄で 인본주의 쓰면서 また人間主義を使って 그러니까 정해놓은 곳을 못 가고 그 사막에서 다 죽은 거예요. 定められている道を歩むことができずにみんな荒野で死んでしまったわけです。 여러분 하나님께서 이스라엘 백성들을 출애굽시킬 때 네가 알아서 가라고 말한 적이 없어요. 神がイスラエルの民を出エジプトをなさるときにあなたが思うがままに進みなさいと言われたことはあります。 하나님이 처음부터 마지막 순간까지 하나님 이스라엘 백성들을 데리고 인도하시고요, 동행하시고 가나안 땅에 들어가도록 하나님께서 그렇게 역사하신 겁니다. 神は最初からイスラエルの民と共におられ、彼らを導かれ、共に歩まれ、カナンの地に入れるように最後までされたわけです。 낮에는 구름기둥, 밤에는 불기둥. 昼は雲の柱で、夜は火の柱で、 먹을 거 입을 거 하나님이 주고하면서요. 食べるものや着るものまで与えながら。 이스라엘 백성들은 한 가지만 하면 돼요. だからイスラエルの民は一つさえできればよかったのです。 하나님 말씀에 순종하고 따라만 가면 되는 거예요. 神の御言葉に従順し、ついていくだけでよかったのです。 여러분 인생도 마찬가지입니다. 皆さんの人生も同じです。 여러분 인생이 편안하고 하나님께서 정해놓은 예정해 놓으신 길이 있는데 그 길을 내가 자꾸 인본주의 쓰고 내 중심으로 살아가게 되면은 그게 틀어진다 이 말이에요. 神が皆さんにすでにあらかじめ準備なさった皆さんの予定があるのにもかかわらず、皆さんの予定の中、自分の考えで人本主義で違うことをしてしまうと方向がどんどん変わっていくわけです。 애굽에서 가나안까지 10일이면 충분하게 일주일이면 갈 수도 있잖아요. エジプトからカナンまでは1週間、そして2週間で十分たどり着ける距離でした。 말 안 들으니까 인도를 못 받으니까 40년을 걸리는 し 겁니다. かし導きを受けることができなかったために40年間もかかってしまったわけ 이게 です。 여러분 인생하고 관계없는 게 아니에요. この話が私たちの人生と関係ない話ではありません。 여러분은 복을 받을 사람인데 皆さんは祝福されるべきものだ 내 けです。 인생에 고통과 어려움이 계속 찾아온다 이 し 말이에요. かし人生に苦しみや問題苦難が続けてやってくる。 그건 누가 여러분을 그렇게 만든 게 아니에요. それは誰かがそのように皆さんを作ったわけではありませ 어떻게 ん。 보면 내가 내 문제를 내가 만들어 놓고 인생을 살아가는 거예요. ある意味私の問題を私が作り上げて生きていくわけです。 누가 하나님이 여러분을 고생시키겠어요? 神が皆さんに苦労させようとするでしょうか。 하나님은 여러분이요 편안하게 예수 믿으면서 하나님 일을 하기를 원하시는 거예요. 神は皆さんが安らかに神の働きに用いられる人生になってほしいと願われています。 그런데 대부분 사람들 한 90 대부분 사람들은요 이렇게 살아갑니다. しかしほとんどの人々はこのように生きていきます。 자기 생각에서 답을 얻어요. 自分の考えの中で答えを得ようとします。 자기 생각에서 답을 얻고 살아간다니까요. 自分の考えで答えを得て生きていきます。 그 답이 문제가 있고 틀린 답인데 자기 생각에서 답을 얻고 인생을 살아가는 その 거예요. 答えには問題があり、間違った答えであるのにもかかわらず、自分の考えを答えとして生きていくわけです。 자기 수준 가지고 살아가는 겁니다. また自分の水準で生きていきます。 하나님의 수준이 아니요. 神の水準ではありません。 자기 수준에 맞춰서 인생을 살아가요. 自分の水準に合わせて人生を生きていきます。 그리고 자기 능력으로 살아갑니다. だから自分の能力で生きていくわけ 뭐 です。 자기 능력은 한계가 있거든요. しかし自分の能力には限界があります。 그러니까 별 차이가 없어요. だから世とあまり差がありません。 교회 다니는 사람이나 안 다니는 사람은 차이가 教 없어요. 会に通っている人も通っていない人も差がないわけです。 오히려 불신자가 훨씬 힘있게 보이는 거예요. むしろ未信者の方がより力強く見えます。 자, 주의 말씀은 내 발의 등이요 내 길의 빛이라고 그랬거든요. 主の御言葉は私の足の灯火、道の光だと言われます。 여러분이 하나님의 인도를 타지를 못하면은요, 여러분이 제 인생에는요, 인생의 어둠을 만들면서 살아가는 거예요. 皆さんが私たちが神の導きを受けられないんであれば、私たちの歩みに暗闇をむしろ作り出しながら歩いていくことになってしま 내 います。 인생이 어두워요. 私の人生が暗いで 내 す。 인생에 뭔가 얽매여 있는 거예요. 人生が何かにとらわれています。 뭐가 풀리지 않는 겁니다. 何かがうまくいきません。
뭔가 미래가 불확실하는 거예요. 何か未来が不安として残っています。 결국은요 사단이 틈을 타는 거예요. 結局はサタンが隙を狙ってくるわけです。 사단이 가나안 땅에 들어가지 말라는 거예요. サタンはカナンに入っちゃいけないということです。 너가 하나님 축복 받지 말라는 あ 거예요. なたが神の祝福を受けてはいけないということ 그냥 です。 예수 믿고 살다가 아멘 예수 그리스도 하다가 그냥 땅에 살다가 적당히 살다가 죽으라는 거예요. ただイエス・キリストと言いながらこの世で適当に生きて死になさいということです。 하나님은 그게 아니라 이 말이에요. しかし神様はそうではありません。 하나님은 사망에서 죽기를 원하지 않습니다. 神様は皆さんが荒野で死ぬことを願われています。 하나님은 가나안 땅에 들어가서 세계보호하기를 원하시는 거예요. カナンの地に入り世界福音化することを願われていま 그런데 す。 하나님의 뜻대로 움직이질 않는 거예요. しかし彼らは神の御心通り動かないわけです。 다 자기 생각, 세상 생각. すべてが自分の考え、この世の考え。 그러니까 하나님 데리고 갈 수가 없는 거예요. だから神が彼らを連れて行くことができないわけです。 결국은 출애굽만 하고 구원만 받고 인생 끝나는 거예요. 結局出エジプトだけをし、救いだけを受けて人生が終わってしまうわけです。 여러분의 인생은 보장된 인생입니다. 私たちの人生は保証された人生です。 복음은 세상을 이기도록 설계되어 있어요. 福音は世に勝てるように設計されています。 그리스도는 세상을 이길 수 있는 분이라 이 말이에요. キリストは世に勝てる方であるわけです。 대저 하나님께로 난 자마다 세상을 이기는 거예요. 神から生まれたものは世に勝つと約束されています。 세상을 이기시길 바랍니다. 皆さんが世に勝利されることを願います。 오늘 말씀을 통해서 인생 적용을 잘 하셔야 돼요. 今日の御言葉を通して人生に正しく適応しなければいけません。 자, 바울이 죄수의 몸으로 로마로 갑니다. パウロが罪人としてローマに今向かっています。 여러분이 죄수고 가난하고 내가 질병이 아프다, 내가 환경이 어렵다, 그건 문제가 되지 않아요. 皆さんが罪人だ、私の環境が難しい、体が良くない、そういう部分は問題になりません。 지금 여러분 환경 보면 안 돼요. 皆さんの環境を今見てはいけません。 내가 뭐 집안이 깨어졌다, 내가 뭐 가난하다, 내가 지금 혼자 산다, 그거는 문제가 안 되는 거예요. 家庭が壊れた、私の家族は力がない、私は一人暮らしだ、そういうことは問題にならないわけです。 바울이요, 유대인들이 고소했잖아요. 바울을 저 예수 전한다고 이단이라고 고발했단 말이에요. ユダヤ人たちがパウロがイエスを伝えているということで告訴しました。 그건요 잘한 거예요. 유대인들이. それはユダヤ人たちがよくしたことです。 문제는 잘 일어난 거예요. その問題はパウロにとってはよく起きたことであるわけで 그 す。 유대인 때문에 바울은 로마로 가는 そ 거예요. のユダヤ人たちの告訴によってパウロはローマに行くようになります。 하나님의 언약을 성취시키는 길로 유대인들이 만들어 준 거예요. 神の契約が成し遂げられる道をある意味ユダヤ人たちの訴えによって作られていくわけです。 문제 탓하지 마세요. だから問題のせいにしないでください。 여러분 지금 그런 탓하기 때문에 여러분 인생을 꼬일 수가 있는 거예요. 問題のせいにすると人生がこんがらがってしまいます。 바울은 로마 시민권 가지고 있으니까 パウロはローマの市民権を持っていました。 로마 황제에게 상소한 거요. ローマの皇帝の前までまた行くことができます。 항소했죠. 나는 로마 황제에게 재판받겠다. 私は市民権があるからローマの皇帝の前で私はこの判決を受けると言います。 그래서 배 타고 276명이 함께 배를 타고 가는 거예요. なので船に乗ってその船に276人と共にパウロが今ローマに向かっていきます。 그런데 가다가 광풍을 만납니다. しかし行く中暴風に遭います。 유라굴로 강풍. ユーラクロンという暴風に遭います。 세상이 감당할 수 없고 과학이 감당할 수 인간의 지식이 감당할 수 없는 광풍을 만나는 거예요. この世の方法で人間の知識でどうすることもできない世の暴風に遭ってしまうわけです。 여러분 광풍이 뭡니까? 暴風とは何でしょうか。 인생도 광풍이 있어요. 人生にも暴風があります。 잘 살다가 문제 와 버렸어요. うまく生きているようでも問題がやってきます。 망해 버린다든지 滅んでしまいます。 결혼도 실패해 버린다든지 結婚に失敗したり、 큰 질병을 가지고 있다든지 大きな病をもらったり、 자녀의 가정에 문제가 있다든지 子供や家庭に問題が生じた 그게 り、 다 인생의 광풍이에요. それがみんな人生の暴風です。 그건 내 힘으로 할 수가 없어요. そういうものは私の力でどうすることもできません。 돈으로 지식으로 재물로 할 수 없는 영적 문제도 오는 거예요. お金や知識や力でどうすることもできない霊的問題もやってきます。 왜 사람들이 자살합니까? なぜ人々が自殺するのでしょうか。 자살하는 사람은요. 광풍이 왔을 때 자기 그 문제를 자기가 해결할 수가 없기 때문에 결국은 절망해서 자살하는 거예요. 自殺をする人は暴風が来た時その問題をどうすることもできないので自殺をしてしまいます。 자, 여러분 인생 살다가 문제 왔다. 皆さんが人生の中で問題が来た。 어떻게 풀어나올까요? どのようにそれを解いていくべきでしょうか。 바울이 강풍이 왔는데 어떻게 풀어갔습니까? パウロが暴風が来た時どのようにそれを
解いていきますから 해결할 수 있는 방법이 뭐냐 이 말이에요. 解決することができる方法が何であるのかで 그걸 す 여러분 오늘 말씀을 가지고 인생 사셔야 돼요. それを今日御言葉を通して発見し人生を生きていかなければいけません 이런 광풍 속에서 바울은 딴 사람 말 듣지 않습니다. このような暴風の中でパウロは他の人の言葉を耳にします 하나님의 음성을 들은 거예요. 神の御声を聞きます 자, 이게 여러분이요 평상시의 영적인 상태입니다. これが日頃私たちの霊的状態であります 평상시에 지 마음대로 사고 지가 결정하고 지가 선택하고요. 지 뜻대로 사는 사람들은 강풍이 왔을 때는 하나님 말씀을 들을 수가 없어요. 日頃自分の考えで自分の思いのまま生きて選択する人は暴風の前で神の御声を聞くことはできません 평상시의 영적인 상태가 그렇다니까요. 日頃の霊的状態がそうであるからです 평상시도 하나님의 말씀을 못 듣는데 문제가 왔을 때 어떻게 하나님의 말씀을 들어요? 日頃も神の御声を聞くことができない状態なのに問題の前ではより聞くことができないはずです 바울은 유라굴론 강풍 속에서요 하나님의 음성을 들었습니다. しかしパウロはユーラクロンの暴風の前で神の御声を聞きました 여러분이 강풍이 와고 어려움이 왔을 때 여러분이 하나님 말씀을 듣지 못하는 만큼 끔찍한 일이 없어요. 皆さんが暴風の前で神の御声を聞くことがないということほど皆さんに悲惨なことはあります 하나님을 믿으셔야 돼요. 神を信じなければいけません 말씀을 놓치는 것만큼 끔찍한 인생이 없다 이 말이에요. 御言葉を逃したそれよりも悲惨なことはないわけです 바울은 하나님의 음성 들었어요. パウロは神の御声を聞きました 문제의 소리를 들은 게 아니요. 問題の声を聞いたわけではありません 환경의 사람 소리를 들은 게 아니라 이 環 말이에요. 境の人の話を聞いたわけでもありません 여러분의 문제면 많은 소리가 들어와요. 皆さんの問題の前で多くの声が聞こえてくるはずです 된다 안 된다. これはうまくいくいかない 못한다 할 수 없다. できるできない 많은 것이 내 귀에 들어와요. いろんな音が皆さんの耳に入ってくるはずです 여러분이요. 영적인 신앙 상태가 여러분이 평상시에 은혜 받는 상태면요. 이길 수 있어요. しかし皆さんのその時の霊的状態が日頃の恵みを受けられる状態であるなら皆さんは勝てるはずです 하나님의 말씀 딱 잡아버려요. 神の御言葉をしっかりと握ります 그럼 그 사람은 살아요. そうすればその人は生かされます 뭘 잡느냐에 따라서 인생은 달라진다니까요. 何を握るのかによって人生は変わってきます 내가 문제를 잡느냐, 私が問題を握る 돈을 のか 잡느냐, お金を握るのか 사람을 잡느냐, 人を握るのか 내 능력을 잡느냐, 私の能力を握るの 그 か 잡는 거에 따라서 그 사람은 달라지는 거예요. 何を握るかによってその人は変わってきます 지 경험을 잡느냐, 自分の経験を握るのか 실패한 경험을 또 잡고 있단 말이에요. 失敗をした経験をまた握ってしまいます 안 되는 짓을 또 하고 있다 이 말이에요. うまくいくはずがないことをしてしまう 그건 그 사람이 나빠서 그런 게 아니에요. それはその人が悪いからではありません 바뀌지 않는 저 사람의 체질이에요. 変わらない体質だからであります 안 바꾸고 계속 신앙생활을 하는 거예요. 体質が変わることなく信仰生活を続けているわけです 바울은 늘 하나님 말씀 잡았어요. しかしパウロはいつでも神の御言葉を握りました 나의 속한 바 곧 나의 섬기는 하나님의 사자가 私の主で私の仕えている神の御使い 어젯밤에 내 곁에 서서 말씀하셨다. 昨晩私の前に立ってこう言いました 두려워하지 말라. 恐れてはいけません 여러분이 이런 어렵고 곤란과 문제 속에 하나님 말씀을 내가 빛을 받을 수만 있다면요. 그 사람은 사는 거요. このように苦しみ苦難の中で皆さんが神の御言葉を光として受けることができる皆さんであればその人は生かされるはずです 병 속에 죽을 병에도 살아요. 病の中にあっても生かされます 많은 것처럼 보이지만 그 사람은 살아요. 滅びるように見えても必ず生かされます 빛을 먼저 받아야 돼. 光を先に受けなければいけません 어둠을 가지고 살면 안 된다 이 말이에요. 暗闇を持ったまま生きてはいけないと 바울아 두려워하지 말라. 恐れてはいけませんパウロ 여러분 문제를 생각하지 말고 말씀을 생각해야 돼요. 皆さん問題を考えるのではなく御言葉を考えなければいけません 문제가 여러분을 좌지우지하게 만들면 안 된단 말이에요. 問題が皆さんを左右できるように放っておいてはいけません 문제 위에 있어야지. 問題の上にいなければいけません 홍수 위에 있어야지. 洪水の上にいなければいけませ 발로 ん 밟아야지 문제는. 問題は足で踏み砕かなければいけません 이게 내가 영적 상태에 따라서 되고 안 되고 그렇다. しかしそのようなことは私の霊的状態によってできるかできないのかが決まるわけで 그래서 す 평상시 신앙생활은 중요한 だから 겁니다. 日頃の信仰生活が重要です 예배를 드리고 우습게 봐. 그 사람 나중에 문제 있을 때 인생 우습게 된다니까요. 礼拝を簡単に考えてしまう人は問題が来た時に人生がおかしくなってしまいま 신앙은 す 갑작스럽게 뭐가 잘 되는 게 아니에요. 信仰はいきなり
何かが良くなるものではありません。 심은 대로 거두는 겁니다. まいたものを刈り取るようになってい 안 ます。 심으면 못 거두는 거예요. まいたものがなければ刈り取るものもないです。 심은 대로 여러분 인생 살게 되네요. まいたもの通りに人生が成り立つようになっています。 문제를 생각하지 문제가 생각이 안 나야 돼요. だから問題が思い浮かんではいけない。 사자굴 속에 다니엘이 들어갔는데 다니엘은 사자굴 속에 사자가 문제가 아니라 이 말이에요. 獅子の穴に入ったダニエルには獅子ライオンが問題にならなかったわけです。 문제는 뭔가 그 속에서 내가 하나님의 말씀을 듣냐 안 듣냐 이게 문제라 이 말이에요. 本当の問題はその中にいる私が神の御声を聞くことができるかできないかが本当の問題です。 저 사람이 어떠고 저 문제가 어떠고 저 직장이 어떠고 그게 문제가 안 된다 그 말이에요. あの人がこうでこれがこうでこの職場がこうでそれは問題にならないということ 내가 です。 그 속에서 하나님의 언약을 잡느냐 이게 문제라 이 そ 말이에요. の中で私が神の契約を握るのか握らないのかが問題であるわけです。 여러분의 말씀은 우리 인생 사용 설명서요. 御言葉は私たちの人生の説明書です。 인생을 살아가는데 말씀은 우리를 이렇게 살아가라 저렇게 설명해 주는 말씀이라니까요. 人生を生きていくときにこのように生きていきなさい、あのように生きていきなさいと説明をしてくださるのが御言葉です。 문제 오면 문제를 생각하지 마세요. 問題が来たら問題を考えないでください。 그건 하나님이 아시는 거예요. その問題は神が知っておられます。 내가 아는 것보다 하나님이 아시는 게 더 확실한 거 아니에요. 私が知っていることよりも神が知っていることの方がより確実であるわけです。 내가 눕고 일어서고 내 모든 문제를 주님은 알고 계신다고 그랬잖아요. 私が寝て起きることも私に起こるすべての問題も主がご存知であると言われました。 문제 속에 유랑 강굴 속에 내가 해야 할 것이 뭡니까? ユーラクロンという問題の前で私がするべきことは何でしょう 지금 여러분이 해야 할 일이 뭐요? 今私たちがするべき働きは何でしょう 우리 교회가 해야 할 일이 뭡니까? 私たちの教会がするべきことは何でしょうか 하나님의 음성을 들어야 돼. 神の御声を聞かなければいけません。 두려워하지 말라. 恐れてはいけません。 걱정하지 말라. 思い煩ってはいけません。 그리스도는 내가 살아가는 장소요. キリストは私が生きていく場所であります。 여러분 문제에서 사는 게 아니 문제가 내 장소가 아니에요. 問題の中が私がいる場所ではあります。 그리스도가 내가 살아가는 장소라니까요. キリストが私が生きていく場所であります。 그리스도가 내 환경이라니까요. キリストが私の環境であります。 내 현주소가 예수 안에 있다 이 말이에요. 私の現住所がイエスの中にあるということです。 사단은요 예수 밖에 있기를 원하는 거예요. サタンは私たちがイエスの外にいることを願っています。 여러분은 예수 안에 말씀 안에 있어야 되는 거예요. 皆さんはイエスの中に、御言葉の中にいなければいけません。 우리가 다 문제거리가 있잖아요. 私たちにはみんな問題事はあります。 저는 문제가 교회 문제도 있을 거 아니에요. 私にも教会にも問題がある。 여러분 인생 문제 있을 거 皆さんの 아닙니까? 人生にも問題があるはずです。 장사하면 장사하면 회사하면 다 문제 있어요. 商売する人は商売に、会社に通う人は会社に問題があるはずです。 문제를 신경 쓰면 안 돼. しかし問題に気を置いてはいけません。 저 문제가 어떻게 변할지 その 몰라요. 問題がどのように変わるかは誰も分かりません。 여러분은 어디에 있어야 돼요? 여러분은 말씀을 잡아야 되는 거예요. 皆さんがいるべき場所は御言葉を握る場であります。 바울은 하나님의 음성을 들었어요. パウロは神の御声を聞きました。 자, 요즘 세상 사람들 세상에 살기 좋고 너무나 세상에 발달했기 때문에 말씀 잘 안 잡아요. この世はあまりにも楽な状態になっていて、世があまりにも発展しているので、御言葉を握ろうとはしません。 말씀을 딱 잡아요. 皆様、御言葉をしっかり握ってください。 그래서 이런 묵상하라는 말을 이해를 하셔야 だか 돼요. ら黙想しなさいという意味を理解しなければいけません。 묵상하지 않으면요 말씀은 내 것이 안 돼요. 黙想をしなければ御言葉は私のものになりません。 주일날 오늘 메시지 들었다. 今日手術御言葉を聞いた。 끝나고 가버려. 終わって帰る。 신앙생활은 교회에서 되는 게 아닙니다. 信仰生活は教会で全て成り立つわけではありません。 신앙생활은 교회 밖에서부터 이제 새로 시작되는 教会 거예요. は教会の外で、信仰は教会の外で新しく始まるわけです。 말씀 없는 하루, 御言葉がない一日、 언약이 없는 하루, 契約がない一日、 말씀이 나오고 상관이 없는 하루. 御言葉と私が関係がない一日、 그 인생을 성공할 수가 없는 거 そのよう 아니에요. な人生は成功することができないはずです。 인생을 추측하면서 사는 인생 되면 안 돼요. 人生を今測りながら推測しながら生きていく人生になってはいけません。 잘 풀리겠지. うまくいくだろう。 내 인생 잘 되겠지. 私の人生うまくいくだろう。 내가 교회 다니니까 教会に通っているから。
인생을 추측하며 살지 そのよう 마세요. な推測で人生を生きてはいけません。 하나님은 정확하신 분이에요. 神は正確な方です。 콩 심은 데 콩나게 돼 있고 팥 심은 데 팥나게 돼 있는 거예요. 豆をまいたところには豆がなるようになっています。 안 심으면 안 나는 ま 겁니다. かないところには何もなりません。 구원받은 걸 해도 감사해요. 救いだけでも感謝です。 말씀을 묵상할 때요. 말씀이 내 속에 남는 거예요. 御言葉を黙想するとき、御言葉が私の中に残る 이 わけです。 말씀이 가만히 있다가 내가 문제가 오고 어려우면 이 말씀이 튀어나오는 거예요. その御言葉が中にあって問題の前でその御言葉が出てくるわけで 이 す。 말씀이 금이 되는 거예요. その御言葉が剣となります。 적을 무너뜨려 버려요. 敵を打ち倒します。 말씀이요 어둠의 세력을 무너뜨리는 거예요. 御言葉が暗闇の勢力を打ち砕くわけです。 내 힘으로는 어두움을 이길 수가 없어요. 私の力では暗闇に勝てません。 내 능력으로는 사단을 이길 수가 없어요. 私の能力でサタンに勝てません。 이 하나님의 말씀이 나올 때 어둠이 무너지는 거예요. 神の御言葉の前で暗闇が崩れるわけです。 바울은 이 유라굴로 강풍에서 이길 수 없는 이게 어떻게 할 수 없는 속에서 강풍을 본 게 아니고 하나님의 말씀을 잡았어요. パウロは絶対に勝つことができないユーラクロンという暴風の前で暴風を見たのではなく神の御言葉を握りました。 목사가 여러분에게 메시지 줍니다. 牧師が皆さんにメッセージを与えます。 잘 정리해가지고 よく整理をしてです。 이제 먹고 쓰기는 여러분에게 달린 거예요. それを皆さんが食べて使うという部分は皆さんにかかっている。 여기서 은혜 받았냐 안 받았냐 소용없어 나가서 여러분이 어떻게 쓰느냐가 다요. 教会でいくら恵みを受けていても皆さんが外に出てそれをどのように用いるかが 그 全てで 사람은 す。 성장하고 자라나는 거예요. そのような人は成長して育っていくわけです。 말씀을 지식으로 참고하는 사람은 그냥 끝나는 거예요. 御言葉を知識で参考する人はそれで終わってしまい 두 ます。 번째 유라굴로 강풍에서 바울은 이 문제를 어떻게 해결합니까? またユーラクロンという暴風の前でパウロはどのようにこの問題を解決しますか。 강풍 앞에서 보세요. 暴風の前で彼を見てください。 문제 앞에서 보세요. 問題の前で見てください。 뭘 발견합니까? 彼は何を発見しますか。 자신이 세상에 존재하는 이유, 사명을 발견하는 自分がこの世に存在する理由、使命を発見し 거예요. まし 이거 た。 대단한 겁니다. これはものすごいこと 어떻게 で 보면 す。 당연한 걸 수 あ 있어요. る意味当然なことではあります。 문제가 일어났는데 問題が起きました。 어려움이 찾아왔는데 苦しみが来ました。 그 속에서요 자기 존재 이유를 발견하는 거예요. その中で自分の存在の理由を見つけた。 자기 사명을 발견하는 自 거예요. 分の使命を見つけるわけです。 대구에 있는 어떤 목사님 아들이 하나밖에 없는 줄 아는데 그 아들이 죽을 병 걸렸어요. テグにいるある牧師先生の息子がこう死ぬ病気にかかりました。 그 아들에게 찾아가서 이 목사님이 이렇게 말씀했어요. その牧師先生が息子に言ってこの世に言ったそうです。 하나님이 너를 살릴 가치가 있고 정말 하나님께서 살릴 이유가 있다면 너는 거기서 살 것이다. あなたが神にとって生きる価値があるのであれば、また生きる理由があるのであれば、神はその中でもあなたを生かすだろう。 그래 하나님이 너를 살릴 이유가 없으면 너는 죽을 것이다. しかし神があなたを生かす理由がないんであれば、あなたは死ぬだろ 그 う。 말씀을 분명히 했어요. そのようなことを確かに息子に言われたそう 그 です。 목사님이 말씀한 거거든요. その牧師が直接言われました。 근데 그 아들이 살았어요. その息子がしかし生き延びました。 지금 미국에 유학에서 이제 신학 박사 학위 받을 공부 중이에요. 今アメリカに留学して神学の博士号を取るために今勉強中です。 하나님이 여러분 인생을 보실 때 하나님께서 여러분 인생에 가치가 있으면요 풍랑은 문제가 되는 거 아니에요. 神が皆さんを見られるときに皆さんの人生が神にとって価値ある人生であるなら暴風は何の問題になりません。 하나님 앞에 구원받고 끝나지 말고 의미 있고 가치 있는 인생이 돼야 돼요. 神の前で救いで終わるのではなく意味があって価値がある人生にならなければいけません。 그러면 하나님은 여러분을 살리셔야 돼요. だとしたら神は皆さんを生かさなければいけません。 하나님은 사람이 필요합니다. 神には人が必要です。 언약의 사람이 契 필요합니다. 約の人が必要です。 그래서 살려주셔야 돼요. だから生かさなければいけません。 바울은 광풍 앞에서요 자기의 사명을 가졌어요. パウロは暴風の前で自分の使命を確かにします。 네가 가이사 앞에 서야 하겠고 あなたは必ずカイザルの前に立ちます。 복음이 현장에 들어가야 돼요. 福音が必ず現場に入っていかなけ 그게 ればいけません。 바울의 それが 사명입니다. パウロの使命です。 복음이 그리스도가 어두운 세상에 들어가야 돼요. キリストが暗闇の世に入っていかなければいけません。 이 복음이 여러분이 현장에 직장에 여러분 있는 일터에 들어가야 こ 돼요. の福音が皆さんの現場に働き場に職場に入っていかなければいけません。 네가 가이사 앞에 서야 돼. あなたは必ずカイザルの前に立ちます。 여러분의 가이사는 뭡니까? 皆さんのカイザルは何ですか。 로마로 가라는 말입니까? じゃあローマに行けということでしょうか。 여러분의 가이사는 뭐냐 이 말이에요. 皆さんのカイザルは何ですか。
내 가이사. 私のカイザル 이거 가이사 앞에 서야 하리라 그랬잖아요. あなたは必ずカイザルの前に立ちます 찾아내야 될 거 아니요. カイザルを見つけ出さなければ 내 가이사가 뭔지 私のカイザルは何なのか 너와 행선한 자를 다 내게 주셨다. 同棲している人々を皆あなたにお与えになったと 바울 때문에 다른 사람이 살아나는 거예요. パウルゆえに他の人々もみんな生かされます 복음 가진 사람 때문에 주위 사람들이 살아나야 돼요. 福音を持った人ゆえに周りの人々も生かされなければいけない 여러분 때문에 가정이 살고 皆さんゆえに家庭が生かされ 여러분 때문에 현장이 살아나고 皆さんゆえに現場が生かされ 이 교회 때문에 일본이 살아나고 この教会ゆえに日本が生かされ 다 네게 주었다 그랬잖아요. すべて皆お与えになったと言われます 문제 속에 강군 속에 문제 해결하지 말고 하나님 주신 사명 발견하세요. 問題の中で暴風の中でそれを解決しようとせず神から与えられた使命を確認してくだ 그 さい 문제가 여러분을 죽이고 살리고 할 수가 없는 거요. その問題が皆さんを殺したり生かしたりすることはできないわ 헐상을 보지 말고 실상을 보라 이 말이요. 虚像を見るのではなく実像を見てください 여러분 영적인 서밋은 어떻게 만들어집니까? 霊的サミットはどのように作られますか 오늘 영적 서밋 하는데 霊的サミットだと言っています 말만 들으면 서밋이 됩니까? その言葉だけ聞けばサミットになるでしょうか 풍랑 속에 영적 서밋을 만드세요. 暴風の中で霊的サミットを作り上げてください 상식 이상을 하세요. 상식 이상. 常識以上なことをしてください 상식에 머물면 안 돼요. 常識にとどまってはいけません 상식 이하도 되면 안 돼요. 常識以下になってもいけません 문제 오고 어려움이 왔을 때 상식 이상을 하라 이 말이에요. 問題と苦しみの前で常識以上のことをしてください 뭔 말인가 아시겠죠? どういう意味か理解できるはずです 상식 이상을 하세요. 常識以上のことをしてください 문제와 놀지 말고 問題と一緒に遊ぶのではなく 문제와 빠지지 そ 말고 の問題に陥るのではなく 문제를 뛰어넘는 상식 이상을 행동을 하라 이 むしろ 말이에요. その問題を乗り越え常識以上のことをしてください 고난 이상을 하세요. また苦難以上をしてください 여러분 교회 와서 고난 받습니까? 皆さんが教会に来て苦難を受けていますか 아 이거 교회 와서 힘들어. あ教会に来ることで大変だ 내 교회 와서 어려움을 당해. あ教会に来ていて苦しみを得た 내가 고난 당하고 있어. 今私が苦難に遭っている 고난 이상을 하세요. その苦難以上をしてください 예수님도 고난 받았어요. イエス様も苦難を受けられました 십자가 고난 받고 부활하셨어요. 十字架の苦難そして復活されました 고난 이상을 하셔야 돼요. 苦難以上をしてください No cross, no crown. ノークロスノークラウン 십자가 없이는 면류관도 없어요. 十字架なしには冠が 고난 이상을 뛰어넘어 버리세요. 皆様苦難を乗り越えそれ以上をしてください 여러분의 교회에서 헌신하는 거 뛰어넘어 버리세요. 더 教会 이상. の献身それ以上を乗り越えてください 상식 이하를 하면 안 돼요. 常識以下をしてはいけません 땅의 것 이상 하세요. またこの地のもの以上をしてください 땅의 수준을 뛰어넘어야 돼요. この地上の水準を乗り越えなければいけません 여러분은 땅의 수준을 가지고 살면 안 돼요. 그런 인생이 아니라 이 말이에요. 皆さんはこの地の水準を持って生きていく人生ではないのです 정복, 지배하고 다스리는 인생을 뛰어넘으셔야 돼요. 支配征服治める水準で乗り越えなければいけません 바울은 땅의 것을 배설물이라고 그랬어요. パウロはこの地のものをチリアフタだと告白します 땅의 것이 여러분을 행복 주는 게 아닙니다. この地のものが皆さんに幸せを与えるものではありません 하나님께서 여러분에게 축복과 성공을 주는 겁니다. 神が皆さんに成功と祝福を与えられるわけです 이 서밋을 지속할 수 있는 힘이 있어야 돼요. このようなサミットを持続できる力がなければいけません 그래서 우리는 버리는 겁니다. だから私たちは捨てるわけです 불신앙을 버리는 겁니다. 不信仰を捨てるわけで 나를 す 버리는 겁니다. 私を捨てるわけです 세상을 버리는 こ 겁니다. の世を捨てるわけです 버리면 여러분 지속할 수 있어요. 捨てることで持続できます 못 버리니까 안 되는 거예요. 捨てられないからできないわけです 여러분 안 되는 건 가지고 있으면 손해입니다. 빨리 버려야 돼요. うまくいかないことは持っていれば損です早く捨てなければいけません 그리고 누리세요. そして味わってください 하나님이 주신 걸 누리세요. 神が与えられたものを味わってください 모자람이 없어요. 여러분은 皆さんには足りなさなどありません 다 받았어요. すべて受けました 내가 발견 못하고 여러분이 지금 그걸 여러분이 내 것을 못 가지고 있는 게 문제지 다 가지고 있어요. まだ私のものとして見つけていないだけであって皆さんはすべてを与えられました 그리고 키우세요. そして育ててください 그릇을 키우셔야 돼요. 皆さんの器を育ててください 적은 그릇은 못 담아요. 小さな器はそこに何かを盛ることはできません 그릇을 크게 하셔야 돼요. 器を大きくしなければいけません 스밋은 그릇이 커야 돼요. サミットは器が大きくなければいけませ 세계복음을 ん 담아야 될 거 아니에요. 世界福音化を盛ることができるくらいです 어제 한국에 있는 목사님하고 목사님 전화가 왔어요.
昨日韓国にいるある牧師から電話がかかってき 뭐 ました。 전화하는 가운데 이제 뭐 부산 임마누엘도 짓고 서울 임마누엘도 짓고 그런 이야기를 서로 했어요. 電話をしている中で、プサンのインマヌエル教会が建築したとか、ソウルのインマヌエル教会が建築したとか話がありました。 근데 부산에 한 분이 350억을 헌금했어요. で、プサンのある生徒が35億円を献金したそうです。 3억도 아니에요. 3億でもあります。 350억을 헌금. 35億円を献金したわけです。 교회 나온 지 얼마 되지도 않아요. 教会に通って間もない方だそうで 믿음이 す。 오래된 사람도 아니에요. 信仰が長かった人でもあります。 350억을 헌금했어요. 韓国ウォンで350億ウォンです。 아이들이 딱 손 못해도록 다 법적으로 다 만들어 놓고 子供たちがそこに手を触れることができないように法的にもそう準備をして 350억을 헌금했어요. 350億ウォンを献金したそうです。 그리고 서울에 또 한 분은 장로님이에요. 이분은. で、ソウルの教会のもう一人は長老です。 이분이 내가 작년에 오니까 저보고 식사하라고 봉투를 하나 주더라고요. その方が去年私に会った時に、先生食事でもしてくださいと私にお金が入った封筒をくれました。 일본에 가끔 오시는 분이. 日本にしょっちゅう来られる方です。 저를 잘 알지요. 私をよく知っています。 아마 제가 아프다는 소리도 들었겠지. また私が病にあったという話も聞いたでしょう。 그분은 서울 임마누엘 교회 장로님. その方はソウルインマヌエル教会の長老です。 450억을 헌금했어요. 450億を献金したそうです。 450억이라. 450億です。 상상이 안 되는 거예요. だから私も想像すらできない金額です。 그릇이 대단하구나. 私は器がすごいと思いまし 그는 た。 하나님이 하셔야 되겠죠. それも神様がなさらなければいけなかったことでしょう。 야, 인생 대단한 사명을 교회를 내가 지어야 되겠다. 그게 내가 쓰임 받아야 되겠다. 그 사명이죠. 教会を建てるところに私の人生が用いられなければいけないという使命があったのでしょう。 서밋은 그릇이 커야 돼요. サミットは器が大きくなければいけません。 사이다 병막에만한 그릇 가지고는 담을 수가 없는 거예요. 瓶の蓋のような大きさでは何かを盛ることもできません。 교회는요 가능한 한 크게 지어야 돼요. 教会はできる限り大きくしていかなければいけません。 큰 만큼 하나님 채워주시는. 大きくすればするほど神は満たされていきます。 작으면 작은 만큼 찹니다. 小さければ小さいほどそれしか与えられません。 여러분이 그릇을 좀 넓히세요. 皆さんの器を大きくしてください。 이런 훈련을 해 나가셔야 돼요. そのような訓練を今からしてください。 강풍 중에 문제 중에 바오는요 그 강풍 속에서 자기 인생 사명을 자기의 사명을 딱 발견했어요. 暴風の前で問題の前でパウロは自分の人生の使命を確かめました。 내가 가이사 앞에 서야 되겠구나. 私はカイザルの前に立たなければいけない。 풍랑 앞에 서 있는 게 아니구나. 暴風の前に立っているのではない。 내가 로마 현장에 가야 되겠구나. 私はローマの現場に向かわなければいけない。 현장이 내가 가야 할 곳은 현장이구나. 私が行くべきところは現場であると。 못 말기는 거죠. それは止めることができません。 바울은 이 강풍 중에 뭘 발견했습니까? またパウロは暴風の中で何を見つけましたか。 하나님을 신뢰했어요. 神を信頼しました。 말씀을 딱 붙잡았어요. 御言葉をしっかり握ったわけです。 여러분이요 안심하라. 皆さん元気を出しなさい。 나는 내게 말씀하신 그대로 되리라 그랬어요. 私に告げられた通りになると。 말씀대로 되리라 이 말. 御言葉通りになるということです。 이런 말씀을 신뢰하세요. 皆さん御言葉を信頼してください。 하나님을 믿으세요. 神を信じてください。 삶 속에 暮らしの中でです。 강풍 중에 暴風の中で 평상시는 몰라요. 日頃は分かりません。 다 믿는 것처럼 보여요. みんな信じているように見えま 그러나 す。 문제 오면 안 믿어요. しかし問題の前では信じません。 나는 하나님을 믿노라. 私は神によって信じています。 어떤 환경 속에서라도 どんな環境の中でも 하나님은 나의 하나님이십니다. 神は私の神です。 하나님을 하나님 되게 하세요. 神が神となるようにしてください。 그리스도가 그리스도 되게 하시라 이 キリ 말이에요. ストがキリストになるようにしてください。 말씀 믿으세요. 御言葉を信じていま 여러분 す。 말씀대로 됩니다. 皆さん御言葉通りになります。 여러분 이제 뭘 믿느냐? 여러분이 나를 믿으면 여러분 나를 따라가서 여러분 인생 그렇게 되는 거예요. 皆さんが自分を信じるなら自分の考え通りに進んで人生はそれで終わってしまいます。 사도신경 여러분이 공부하셨죠. 今使徒信条を皆さんが見ています。 어떻게 여러분 말씀 은혜 받습니까? どのように皆さんは御言葉を受けていますか。 사도신경에 제일 처음에 나오는 게 뭡니까? 使徒信条一番最初に出てくる部分は何ですか。 그거 하나만 되면 나머지는 따라오는 거예요. それ一つさえできても残りはついてきます。 전능하사 천지를 만드신 하나님 아버지를 내가
미사오니 그랬잖아요. 全知を創造された全能である父神を信じますと告白します。 사도신경 그게 제일 처음 나오잖아요. 使徒信条一番最初にそれが出てきます。 전능하신 하나님을 내가 믿노라. 全能である神を信じます。 그게 우리의 신앙 고백이요. それが私たちの信仰の告白 이 です。 고백이 돼야 될 거 そ 아니에요. の告白ができなければいけ 이 ません。 고백이 되면 나머지는 따라오는 その 거예요. 告白ができれば残りはついてきます。 사도신경 여러분 많이 묵상하셔야 돼요. 使徒信条皆さんがたくさん黙想しなければいけません。 그냥 외우면서 상상하셔야 ただ覚えるだけではなく唱えるだけではなく皆さん想像してください。 저는 사도신경 할 때 상상합니다. 使徒信条を私は告白するときに想像し 전능하신 ま 하나님 す。 미사오며 全能なる父を信じます。 상상하면서 그걸요 기도로 고백하는 それ 거예요. を描きながら祈りで告白するわけです。 그리고요 그리스도를 삶 속에 적용시켰어요. キリストを暮らしの中に適用させてください。 하나님 말씀을 신뢰하는 게 뭡니까? 神の御言葉を信頼するということはどういうことでしょう 말씀을 か。 삶 속에 적용시키는 御 거예요. 言葉を暮らしの中に適用させることで 그게 す。 믿는 거 아니에요? それが信じるということです。 머리 아담만 있는 게 아니에요. 頭に残っているわけではありません。 말씀은 내 삶 속에서 역사하셔야 돼요. 御言葉は私の暮らしの中で働かれなければいけません。 예수는 그리스도 イエスがキリストだ。 적용시키라 이 それを 말이에요. 適用させてください。 모든 문제 끝났다 이 す 말이에요. べての問題が終わった。 충분하다 이 말이에요. もう十分である。 완전하다 그 말이에요. 完全である。 모자람이 없습니다. 足りなさなどありませ 모든 ん。 것이라 이 말이에요. すべてであります。 그 그리스도를 적용시키셔야 되는 その 거예요. キリストである御言葉を適用させなければいけません。 풍랑 앞에서 적용시켜요. 暴風の前で適用させてください。 예수는 그리스도. イエスがキリストであると。 누가 날 못 이긴다 이 말이에요. 誰であっても私には勝てない。 유라굴란 강풍에 너는 나를 삼키려 하지만 너가 그리스도를 못 이긴다 이 말이에요. ユーラクロンという暴風が私を食い尽くそうとしても私に勝つことはできない。 이럴 때 그 사람은 하나님 나라가 이루어지는 겁니다. そのような時に神の国が望まれるわけで 하나님의 す。 나라가 이루어질 때 흑암은 무너지는 거예요. 神の国が望まれると暗闇は当然崩れます。 내가 어디 곳에 내 혼자 무슨 일 당해도 나는 살아남게 돼 있어. 私が一人で何をやられても私は生き延びるようになっています。 위기 오면 진짜 응답이에요. 危機が来たのであればそれは誠の答えです。 오직 성령. ただ聖霊。 그리고 정인되는 거 아니에요. だから証人になるわけです。 정인은요 나중에 되는 거예요. 証人は後になっていきます。 여러분이 정인되고 싶지요? 皆さんも証人になりたいはずです。 지나와야 돼요. しかしそれを通過しなければいけません。 6월절 지나오고 오순절 지나오세요. 杉越の祭り、五巡節の祭りを通過しなければいけません。 그래야 정인되는 겁니다. そうしてこそ証人となります。 하나님은 우리에게 약속하셨습니다. 神は私たちに約束されました。 내가 세상 끝날까지 너와 항상 함께하겠다. 世の終わりまでいつもあなた方と共にいます。 이 말씀만 묵상해도 살아나요. この御言葉だけ黙想できても生かされます。 내가 너희를 고아로 내버려 두지 않겠다. あなた方を捨てて孤児にはしません。 아, 고아가 아니구나. 私は孤児ではないんだ。 저는요 일본 와서 목회하면서요, 야 힘들 때, 아 내가 혼자가 아니구나. 私は日本に来て一人で辛い時に、私は一人ではない。 고아로 내버려 두지 않고 하나님께서 나에게 오신다고 그랬구나. 孤児にはせず私に来られると約束された。 늘 듣던 말씀이요. いつも聞いていた御言葉です。 이 말씀이 각인되는 거예요. その御言葉が刻印されるわけです。 모든 것이 합력하여 선을 이룰 것이다. すべてのことを働かせて益としてくださる。 강풍도 유익되는 겁니다. 暴風も益としてくださります。 강풍 때문에 바울은요 다른 사람이 또 살아나고 강풍 때문에 바울 때문에 다 살았잖아요. 복음 때문에 다 살아났잖아요. 暴風にあってパウロゆえにすべてが生かされたように、福音ゆえにすべてが生かされま 그거 す。 쉬고 또 로마로 가는 겁니다. またローマに向かって行きます。 결론 맺습니다. 結論であります。 여러분 인생에 교회 다닌다 그래서 풍랑이 안 온다고 성경은 말씀하지 皆さん 않습니다. の人生、教会に通っているからといって暴風が来ないとは聖書は言いません。 오히려 너희들이 하늘나라에 들어가려면 많은 환난을 겪어야 할 것이라고 말씀했어요. むしろイエス様は皆さんが神の国に入るためには多くの苦しみに遭わなければいけないと言われました。 상황 때문에 움직이지 마세요. 人ゆえに動かないでください。 반석이 되세요. 岩になってください。 흔들흔들거리지 말고 揺れ動くようなものにならないでくださ 반석이 되시라 이 말. い。岩のように立ってください。 문제가 나를 가지고 놀지 않도록 問題が私をもてあそぶことができないように 통치하세요 문제를. 皆さんが問題を統治してくださ 말씀 い。 하나님 음성 딱 잡으세요. 神の御声を握ってください。 통치하는 거요. それが統治をすることで 정말 す。 사명 발견하세요. 本当に使命を見つけてく 그 ださい。 하나님 말씀을요
신뢰하세요. 神の御言葉を信頼してくだ 그리고 さい。 기다리세요. そして待てばいいのです。 어떻게 하나님께서 역사하시는? 神がどのように働かれるか。 여러분 인생은 보장된 인생입니다. 皆さんの人生は保証された人生です。 승리하시기를 주의 이름으로 축복합니다. 勝利されることを主の皆で祝福いたします。 기도하겠습니다. お祈りします。 하나님 저희들을 말씀으로 일으켜 주옵소서. 神様、私たちを御言葉で起こしてください。 자기 생각, 자기 수준, 자기 능력을 빨리 버릴 수 있는 은혜를 주옵소서. 自分の考え、自分の水準、自分の能力を早く捨てることができる恵みをお与えください。 말씀을 잡고 하나님의 사명을 발견하는 전도자가 되게 하시고 御言葉を握って神の使命を発見する伝道者となり、 정말 하나님의 말씀을 적용시키면서 응답받는 우리 동경 임마누엘 교인 되게 하옵소서. 神の御言葉を適用しながら答えを受ける東京インマヌエル教会生徒となりますように。 교회 나갈 때 이 말씀 가지고 함께 나아가게 하옵소서. また今日教会を出ていくとき、この御言葉を共に握って出ていくことができますように。 예수 그리스도 이름으로 기도하옵나이다. イエス・キリストの皆でお祈りいたします。 아멘.